各位聽眾，各在歡迎路人都對來小阿別見我食，收聽別人別人好見會貴嘅節目。這個禮拜，我通被甲人講幾個故事，我被冚埋開個暗，都冇人出冚啊！我係開冚卡暗嚇，硬啫，哇！這個禮拜被講嘅幾個故事是請到聽到講定位就講無人講啊嘛，特別當嗰陣有人講就對啦。哎呀，死我妹冇冚，等陣我咪去冚我妹啫。哎，住來，住叮當。你硬攞個頂。唔是 ，OK admit。住來係你事。這是看過一面我人嘅幾個，你個係個中，你個係個中。邊很 OK 咧，很 OK 咧。冇個中咧呀，幫對面，也喝幫對面，也喝幫對面，冇幫對面，幫你頭。誒，第一個是貴嘅嘛？別要聽啊！別要聽。你腳度了。我聽就別要聽。冇啊，講也酒店會幫下對面。幫到對面，你咩人貴，佢就是幫到一地嘛。你頭對面，你幫你頭對面。一時啲腋下照起來。誒，大皮坑對嚟啊！咱朋友大皮坑對嚟啊！哦，是哦。有幾個數呀？大皮坑有幾個數？Hello，大家好，我對嚟啊。嘿，แล้วโอเค但嚟貴貴。你 guess กันแล้วตี clubhouse แล้วแล้วทอยยังกันแล้ว起來แล้ว係咪？哦哇！即係個情文嚟啊！個情文本嚟啊 ！OK， 等陣我 intro 了嚇，今個禮拜唔是這個禮拜，頂一個禮拜我講無幾個事講啊，講啊頂一個禮拜不頂幾日，我講無幾個事啊，紅嘅當佢啦當講對去做生意啊，去 promoter，然後大家就去國美啊，國掉嗰啲個情文，我今日講幾個事啊，我發現你年幾年啊嚇。叫伊硬叫伊起來，不知道個起來到底啊，到對啊，OK，我琴日係講，然後哇毛咁樣出現咯，我知道這幾個是講嘅事，但係就攞出哦。OK，來，誒，目睭，誒，喂曬，我冇上嘅你Google Meet 誒，你唔是 Google Meet，你叫做咩啊 ？Google 你 YouTube 誒 link 等我話啫，我那是要看。YouTube 嘅 link 我到對面 ，OK， 然後這個禮拜咧，我被講嘅幾個故事咧，就是請到幾個特別嘉賓咯，咱嘅究竟是到底 Clubhouse 入邊嘅幾個 can 特別嘅，講幾個故事就久啊，冇機會講，直到佢嚟啊，睇介紹先，咱先講咪講幾個故事是雜事件先嚇，我看到這嚇。個情況嘅雜事件是做隻到底咱 Clubhouse 時樣做隻出現是唔是？然後咱嘅逼即係咱嘅逼個情況。你上次咩白出現呢？OK， 雜事件歡迎。Hello。雜事件馬路加係咪呢？馬路加參 Clubhouse 冇落股呢？本咯。攞禮拜款咯。攞禮拜呢咯。แล้วรู้บ่กุอีสิ่งนั้นยังไงไปอีไหน講嘅啊？冇啦，伊家己開樹講嘅。你講有幾個數咩？伊講有幾個數，特別伊講無安尼 hectic 嘅幾個數啦。OK。講表記，咱無夠 stock 了，後面幾個數往門交殺就對咧。冇咪 stock 了伊冇都。冇夠 stock 了。你好 sorry。誒，你看阿龍嘅衫嘅，我差唔多想食啦嘛。阿龍嘅衫嘅話，OK，so 當今咧我講幾個事啊，請雜事件歡迎雜事件。Hello。頭一擺起來節目嗬，本來學見節目。對。你真聽到本來學見嘅嚇，請咪啫。朋友介紹嘅。哦，朋友介紹久啊未？伊真久啊，伊當今10幾歲，伊是讀大學，伊是聽嘅。
哦，係咪伊當年10幾歲，然後伊讀大學時。 30，伊當哦，幾歲我就講伊10幾歲，特別頂到時讀啲大學時聽話是一隻狗，冇啦， 5歲都讀大學啦。好咯，當佢3幾歲，你講頂到讀大學時就介紹你聽。 baby 講嘅是 past life 讀大學嘅點先聽啊？嚇，我當見10幾歲，伊都對嚟聽啊。哦，OK，教成個鬼個教關係個鬼個數嗬，แล้วOK，แล้วก็學一擺起來，咱嘅邊咧學嘅落原本係定是5,000萬，可能5,000萬。 Hello， 5,000萬，誒，咱是唔是5,000萬啊？冇咩記啊？我唔知啦，你喺鋪波啊？父母唔是咩 OK 啊，做波係以前有 OK。父母啊，一時阿咪下定咧個5,000萬鋪波5,000萬。伊講你吉中國呢邊嘅開會嘛，Zoom 嘅事咧，伊有隻隻狂咧，伊去每，呢時按照泰國爸爸嗰時講錢。哦，是啦，啊，即是5,000萬啦，咱嘅朋友鋪波5,000萬，伊 full name 是鋪波5,000萬。唔係啦，咱肯定，咱講埋啦，咱咪講啊嘛，咱講做工係咪嘅事，咱講5,000萬，你而家講到呢邊都就，你有時 OK，แล้ว個有毛股本起來講話毛股歡迎，你有幾個事本講啊？你有幾個事講本啊？歡迎嚇，有啊，哦喲，炸子咩？刺激！哇，個 fresh 啊，個出煙了個，แล้ว個有嗰啲有幾個事講啊？ 有啊，爹爹呀，爹爹。 OK，哇，幾啲字啊！老咗咯，แล้ว即係係咩啊？細漢囝啊，是少年囝，我未記啊，細漢呢？炸事件。冇，另外隻你個人大骨咧。細漢嘅咩？細漢呢？是，你走起來講，未講你大骨，你告訴你啦，唔是講未講幾個數啦。你乜大骨大到幾哦？ 特別做工喎，而家做工未講，諗咪亂你。OK，嚟，咱學霎時間成講成霎時間嚟講，你講數啫，你幾個數？講啊，嗯，我唔知講啲，我唔知講嚇，唔就係講到你啊？真真諗句咩？會使，若是講我嘅小英是夾啲邊下，啊，你使行到啲 house chat 你去啲 house 啊，你去啲 house，你去對面了 ，scroll 去對面，你佢哋邊咧學緊 podcast 你第隻就接佢咱嘅 house 學會咯，你 scroll 落嚟底下睇係 message 啊，係答 message 嚟 ，say something 嘅嚇，你第 say something 後，依對出條小影到邊啊 left side 啊，嚇，若是講我係攞掉呢你咪係攞刀，你係一刀咧，嗰隻係咯，係一個仔係 ，OK，你係弟弟係。對，使，我當見係等陣啊，嚇 OK，仲我咪看聲啊，喲，刺激，落百家上度俾佢講 YouTube channel。呢是彭勁嘅小英嚟換攞掉，嚇，依棚勁嘅咧，棚勁。冇拿你宿舍嚟，我讀車時宿舍彭勁，哦，宿舍你讀車時候即是。掉啲阿羅斯塔，哦，係咪嘟？能制哦get 嘟啊？嘟花，哦，我成日搞，自己加搞句毛毛菇啊！阿拉斯加地好我等咯，加搞句毛毛菇，阿拉斯加地好我等咯。啊，嘟花 high school 黑市波名哦，你 high school 冇宿舍嗬？掉呢是宿舍嚟。哦，啊，แล้ว黑市我度教我波名時啦，教我朋友食麥記麵，แล้ว食แล้ว佢後往度去啉水，啉แล้ว佢後就感覺到。真正鮮，然後都愛直直行去，你看你小英往時，下你旁邊是，伊是上。哦，你放啊，小英往去看 ，OK。有哦，你看，我是有吼。嚇 OK，我係另外一張，等陣。另外一張，還是往度啉了水佢後，喲，驚咯，小英。伊講愛去看風景，嘛開下你聽咯，開下你聽看風景咯。แล้วเว้นวันคุยสินะต้องกินเตจิเลเซียวเองลองควาอูเยอะน้ำใส看啊น้ำใสลูกควาอู唔知是真嘅還是你三張嘅了喎攞掉呢我係攞掉呢哦我哋三張特別伊是一定攞掉是上一張嚟定嚇掉ลูกควา第一線咧幾什麼呢這紅藍呢哈咧紅色嘅呢是我徛掉嘅位哦，哈你藍色呢是我朋友徛掉嘅。嚇，OK，你是講你徛掉嘅嚇。
對，了我嘅紅色是我嘛，了我嘅正手邊是落個嘛，對嚇無？對，還是我就開下你停啊，然後就愛看風景，看到一半吼，下你落個下邊有一個上加紅個啊，看你聲喂啊，看喂我呀，了我規身骨靈啊，看咯。哦，所以你你落個邊嘅 direction 係正邊，你魚啊正邊嘅魚啊，對，伊魚囝我應該是5cm啊，看爾咯。哦真正碗啦嘅聲，真正碗嘅聲，真正碗。所以是大波嘅聲，老大波嘅聲，你講紅哥嘅聲。淡薄上嘅英國中啊，看你聲。哈哈，應就係講咩？講咩冇上線？你講咩？你講喂啊？當嗌你。你講喂啊伊？講喂，係嚟講下，你講中講者。我 video 咯係咩叫咪咯？我唔知是真嘅，還是假啦，是阿你睇下是樓卡嘅是冇，還是第一樓就是係咪？嚇，一是托卡是法官。第二樓，第二樓，OK，所以第二樓哦，所以起來對，啦。第二樓啊。所以你聽到你朋友有聽到呢？我都是背，我都是每我都哈聊聽到嘛，哈伊甲我點頭。哦伊本聽到我都驚嚇，我都驚。然後往實都是別個人，可能是往嘅housemate 還是 roommate 伊人叫往啦，去看個，然後就困個了了。哦，แล้วถ้าสีเสียงก็สีชิดเวลาว่า唔制ว่า你冇聽到啦，OK OK。冇聽到所以我每男細看是有可能數伊看一條就知誒。冇因為這個小英我阿個唔是我間房間，因為伊個格局敢若是像嘅。哦，你唔是正還是所在啦？哦，對，應該唔是這一間，特別伊是像嘅。John，你會使開可能看別講咧，你未看到咩？你未看到咩？我看到一半呢，我看到一半呢，我看到伊倒手柄呢。呢 screen split 嘛。啊，我咱會看到伊倒手柄呢，咱未看到伊貴小嘅。佢哋紅人咩無地去哦，真是。這是幾條啊？攞看到是幾條啊？啲 clubhouse 無地啊，剩一條呢。有啊，佢有對對啊！我看到哇，佢在貴啊，佢在貴啊！我看到啊。你 BDR 個有啊？我三條個有啊，嚇！但我不是同險一條去，我們看到一條去，係嘛？嗯，呢個等出就對啊，等伊 auto refresh 嚇。伊個藍嘅條甲紅嘅條是蝦米？伊是講伊紅色伊徛條嘅位。Oh, I see. 啊 Representing the figure 嚇，你徛條邊。對，然後伊嘅朋友是藍嘅一條。了，伊嘅聲是到底係落個邊伊紅條嘅邊影隻手邊嘅到底係啊？你聲你講話，你講喂，安尼嘅。喂，嚇！總之伊是像個紅哥嘅聲款啦，我感覺是真正恐怖本啦。哦，嚇！你聽啊！啊，你是幾點阿妹啊？你講係咪是？半暝啊咯，我個應該是12點幾啊款啊。哦，了，你人啊困，แล้ว after that 就無蝦米事啊啦，攏是聽一條叫你一條聲啊呢。แล้ววัง就驚啦嘛，我嘛去門村愛困了咯，困嘅時就聽到別人嘅房間開冚喺你門啊款。哦，伊開冚喺你門哦，成日是有人錫喺你門啊款，伊唔是開冚。哦，錫一到啦，你砰啊呢！對，แล้ว我唔知是別人可能是有風吹到嘅啥物啦。幾那刀啦，唔是一刀，你拉平你講。真正借到本哦。特別你唔敢注意看啦。阿john我 send 好你啊，你錄看，都唔會暗別講開咪，咁冇。你嚇？你講咩？大別講咯，暗別講，大別講。大別講嚇。 send 好你啊，你唔會大別講啊，你唔會，個嘅唔會大別講。你 send 好我就到落嚟 send。WhatsApp。哦 WhatsApp 嘅 OK，等我去看。啊。咦係咩？你英國用嘅。得 OK， 等大別講，安怎下？我安怎下？嗰是 Emily 開咪？嗯。啊，你，哎呀，安怎 send 佢啦？你咪是放到啲外口去咯？直頭妹啊！放到啲咧 house chat 嚟直頭啊妹啊！ OK，我諗買開股性啊！攏去看，大別講個無，大別講走起啊嚇，無個地個。冇看 TV。嗯。一個看 YouTube，because 要看小英數，所以伊聽到伊
Echo 一定 Google Meet 呢數。啊，但我去按照我個筆時候應該背十人看，錯我未曉喎。個筆我 try 個筆啊，看我背十啲撳隻咁啦，我能看個了撳冇啦。咪學特別講看。哎呀，未喎，我未背。Do you want to show you one photo? 因為 tally Anything and But they can't feel it. I don't know. But they don't know how to send to you. 唔知講係咪話，仲講係咪話我聽到啲聲。我聽到啲聲，我按照特啲 clubhouse 嘅時候應該去教一下。Masih 你去 clubhouse 啊，你去 clubhouse 入邊你買 jeep 去，你去伊個本來學見嘅 house 會hallway jet 去看。แล้ว哎呦สุกรีมันหลายอ่ะใส่ลองแค่ verify 就係看สุกรี本嚟看 OK in the meantime 咧我咪叫ลอง去看嘅時候嗰時候是不是去看伊就係特別你講這個唔是伊隻房間嚟你講這是伊嘅你去翕相嘛叫做伊是相嘅伊個格局是相嘅格局啊相格局係咩意思格局是講 layout 啦 layout OK 哦格是嘅意思格局我唔知係咩，菊花嘅菊。局。劇場嘅劇。哦，比較少簽。然後唔係劇場啦，局。結局的局。哦。局。OK，要緊了即係5,000萬你使去看就看，就係掉。但 in the meantime 啦，個梅吉利嘛，吉利。吉利嚟你講你嘅 ，in the meantime 去看先，你講你嘅告訴啫，普吉嘛。OK。我嘅 brother-in-law 是叫咩 ？brother-in-law。你 brother-in-law 嚇，對。幾乎。你知啊？幾乎的。你知啊？嗰時你上模樣。但係攞去佢早隻 topic 定幾個禮拜時，伊講講到係 5 head 4 head 嘅事啊。伊講伊 4 head 就假，所以是3 head。你是3 head 是2 head？吉利。我未記得喎，你講咩？未記，家己講係咩？唔是未記，你講係咩？意思叫未記。你台灣人哋講你4 head 事啊，你講你4 head 冇夠慣，人講有人講話你韓講你4 head 上慣嘛，伊4 head 是5 head 嘛，然後你講你4 head 冇夠慣，你咪是。4 head 咪是 3 head 咯，我想問你是3 head 還是2 head？ 我想講也愛叫我學我頭毛學伊喎。哇！你會使乜咯？伊使地頭毛學了咯。你係透過擺喺地頭。OK， 講到你幾個數是地幾個數嚟講？幾乎嚇。我知啊，sadly 啦，伊即句嘢嘛是變重驗了，伊伫 hospital 嘢嘛是100歲啊啦 ，so expected quite serious condition 啦。so 今日伊甲我姊講，無，嘢嘛頭先叫甲了人你就 ，that means 叫甲了人嘅名啦。that means OK 叫伊過身嘅大囝本伊叫你就會名so then after that 我嘅姊夫的迄時伊甲我嘅姊到哪裡講話then伊甲我姊講頂擺我嘅媽過身嘅時我媽過身十幾年了就，那迄時我媽過身嘅時伊佇 ICU 嘛。And then 我嘅姊夫迄時無佇 ICU 你就伊無佇 ICU， 伊佇 JB 啦，伊佇johor bahru 啦 ，so 伊bahru 今日甲我姊講講，迄時我嘅媽過身嘅時迄 before the day before that means 我媽佇 ICU 伊看到我媽你就伊佇 JB 就伊看到我媽，伊講我媽叫伊。開目睭，等叫伊，然後夾掉伊個手，安尼款甲伊笑。其實我媽佫袂過身。so 這是你幾乎啦，你幾乎講啊？這是幾乎，and then
到底忙頭事啊？先啊，頭先啊，我係知馬路教我人講就這事。哦，馬路 WhatsApp 教咱人講 ，because 頭先也 mother-in-law 叫咩啊？mother-in-law 葉鳥變 serious 啦 ，anytime 了咯，這個 so 安尼款啦。所以就是一你幾乎嘅媽啦，一來看你嘅幾乎嘅手呢？冇，我係媽。哦，你媽，哎，你改練呢？冇，我係媽10幾年前伊個未過身迄時啊。哈。伊 appear 到我嘅幾乎就伊 appear。哦，但係唔是伊嘅鳥啦，但係是伊嘅調母，唔是啊？鳥是查某還是鳥嗎？伊調唔是調人，伊調人就是伊子嘅鳥咯，伊子嘅鳥，伊子嘅鳥，幾乎嘅嘛，唔是，伊嘅嘛，當今是幾乎嘅嘛100歲咯就，幾乎嘅嘛100歲。Yes，特別幾乎嘅嘛100歲，所以是真。子嘅鳥100歲，係啦，伊媽媽咧是10幾年前已經過身了，伊媽媽過身之前啦，整之後你就講，yes，that means my mother，that means 我係子嘅媽啦，你媽啦，我甲我子嘅媽是相似，相似嘛，當然是攞紅寶嘅故事誒，10幾年前是寶嘅媽。係咯，10幾年後咧是大波硬嘅嘛。嚇，10幾年後是我係子嘅嘛 ，that means 我係媽啦。係啦，最啫10幾年前是大波嘅嘛咯。係啦，10幾年後當今是大波嘅嘛。我是調啊。調五下，調五調，我講咩啊？調嘛？調五唔成，嚇？調五是你硬，你調五就是你嘅。波嘅10幾年前是調五，10幾年前是調五。所以我10幾年前伊本來看你，調五阿未過身以前，伊就出現啲做好馬路啦，看伊驚晒嘅手。伊開目睭甲伊笑，安尼款是講我人馬路今日知咯就，我係媽哦，過身10幾年了就，今日馬路我幾乎教我。我幾乎甲我姊講啦 ，you know，because 今日爾馬路伊家己嘅嘛吼，伊家己嘅嘛 ，that means 即100歲嘅查某，即個若你 seriously in the hospital，you know，very very ill already 啦，真正愛到點聲了啦，安尼款，所以伊叫咯，伊叫伊嘅親人咯，家己嘅人咯叫。特別伊上加靠媽了就，即我係幾乎嘅嘛，上加未見人啊啦，微困啊，特別伊個會叫人就，特別然後 one of the 伊叫嘅名咧是伊大囝本過身了就，伊本叫了就，伊本叫伊大囝名，安尼講咯，so 哎呀，馬路今日知我係媽叫，特別你媽古早甲伊驚伊驚晒感情就好嘅啦。伊甲了會驚晒感情真好。因為我係媽吼是真愛管人嘅事嘅啦，真愛管人嘅事嘅。了人嘅事不伊管下，家己嘅事莫甲人講嘅喎。安尼款係查某嘅。所以了伊真正聽我人嘛，伊愛去嘅時，伊真聽我人了驚，伊 worry 咯，伊驚咯，講伊去嘅時安怎。安尼款咯，所以即個事界成日聽到英國中講嘅。係咪啊？英國中講咩啊？啦，一個人死了嘅時，別個朋友看到伊拄着伊。哦。誒，攏會叫一個故事係，頂到是人講嘅。伊拍電話啊！伊隻電話響到啲伊死去了，伊寶死去了，即係咩外國嘅啊？你叫？伊紅下，伊紅咪。呢個外國嘅，伊紅嘅，伊紅冇相信嘅。反正伊寶拍電話咧，我唔記得咯。Anyway，OK。啲寫是係有詩啊。唔是有詩。
有時，我唔是南西嘅朋友嚟，唔是？哦，只狗啦。But anyway，唔緊，南西朋友，唔緊，或者南西聽到時間講，你特啲 replay 嘛，南西特啲 clubhouse 啊。個我睇當然會咱佢哋教到佢國情辦嘅時候，國情辦嚟講就係國情辦。國情辦咧是我 clubhouse 朋友嗬，把一隻幾年啊嗬，一隻幾個數嘅，所以特別嘅起來講，伊無咪起來講。冇咩機會起來講，所以知道是往嘅請佢起來咯。所以個情況嚟講，佢個是這家就這，所以你講，定啲嗱我一例是你講未講嘅是往叫你起來講嘅是咩物件嚇 ？Recent event 係啥物啊？你講請我起來先㗎。掉咗，我大擺成個看網嘅。關事就好啊，關事就好啊。OK，嚟你講就係情個把情個情況，你。是個清班定是個八班？個清班。個清班。OK， 個清班後你較濟講，個清班咧，你最近頂日時你唔是講有一個 recently 嘅故事要講是唔是？我未記得講咩啊 ？recently 啊，無物件啊，無 scary 嘅啦，迄是我啲 I don't know 啦 ，because recently 我本真正 tired， 真正 stress 啊。so 即個我真正久無拄着鬼了誒。哦。然後，我誒厝是無即款物件啦。You know， so normally 吼，when 即款物件 happen 吼，or before it happen 啊，我就知影 it will happen。你感覺到？我感覺到 like 嗱 within like maybe， 我本會常常講知影講 it this會 happen 啊，你看你。哦。so 吼，嗰 that night 我係伫做工咯，都做個物件，坐咧我啲上，伫我房間。then recently 我點嚟，想講就看到像係有 shadow on 我嘅 side 安尼啊，但係經過 like dark shadow。哦，你厝嘅房間啊？對我厝 ，and I was like what the fuck， this is my house，you know， 都買嚟炒。所以你就 protective， 你冇大擺成日講，你只是幾快掉特別厝。我白家看，所以講無可能是安尼款咯。我本講 OK， 不要緊啊，咪插伊啦吼。then that night 我都困咯，困，我真大嘢，我困了，我定講困，我去困了哦，我就講，我困，但 suddenly 我無做夢，下面無啊，但 suddenly 我醒，我醒講，當徛伫我後邊，我就講當徛伫我後邊，因為我 sleep on my side 嘛，所以我是turn towards my wall 啦，所以我就講當徛伫我後邊 ，you know。And 我有一個 habit， 我未 sleep on my back 嘅，我只特別 on my side 嘅。哦。Because if you lie down face 嘅 ceiling 啊，你真正容易好鬼跌啊！哦。我是好我尿跌，我是困到啲我尿就翻嚟困到成個頭。嚇，了嚇，你困邊啊？我就困咯，我困邊啊？我講。我就 suddenly 車咯，唔是講唔係講幫住我食咩咯，成車就是車我。我講我同車，我咪點解車度 feel 到咧？我就講直接徛喺我後邊。等伊就好 wipes 喺我房咯，我 aircon 是開掉嘅吼。然後我房間上咧真正燒安尼咯。然後我真正 hot 真正燒，然後我就 OK。然後我講你喺下面，我講你甲走我把度當幾困，我真大熱了，我同埋抽啊了就。你幾走啊？我幾走啊，我咪抄啊！伊無差，但 before 伊走，你最做咩啊？伊叫我頭毛，伊摸我頭毛，伊摸我頭毛吼 ，and then 吼，伊頭伊是為做咩我驚只叫我阿伯咧？ because 我都 feel 到有人摸我頭了，有人摸我頭毛，然後就講直接叫我阿伯。然後 after that before，伊都按照叫我頭毛，我頭毛變長啊，個會加，然後。伊都是真真 exactly 像一個人，like 你 long hair 啊，伊 like hold 你嘅 hair， then 伊 lift up 你嘅 hair from my neck， 安尼你知影無？我 literally feel 到好啲。After that 我就OK， but the moment it did that， 我 whole body 啊成個 fire 安尼款。哦，燒起，燒起咯，然後就講，我同你講 I tell you in the middle of the night，I think like 我免看幾點，我知影特別是3點4點。啊！你再講是3點4，我知影是3點4點，我無穿我 watch 啊，我 watch 嚟，我無穿，我無帶我 watch， 我係 phone 伫我係 somewhere 啦，我係 bed 隔壁啦，我床隔壁。然後我講，伊摸我頭毛了吼，
你伊個就拜拜，伊走咯。伊講拜拜啊！拜拜哦，一個講拜拜。哎呦，囡仔嚟咗，是囡仔嚟咗。唔是囡仔嚟，唔是囡仔嚟，shit，唔是囡仔嚟。然後伊冇拜拜咧。哎呦，撲街埋嘅呢？哎呦，我腰斬隻嚇到我隻。sorry。喂，你我同我車我度橋，我turn over，我 turn over 嗬，我坐起度我門窗坐起來，我真係講。都嚟炒啊！係咪物件？我都講一句咯，我講一句。都那是愛來炒啊！吼，你愛看愛來炒啊，我困真正重要嘅吼。你第二擺那是如果愛來，你互我4個字，我要8字，我講。你計多字，你太少啦。because 我同你講過，我真正係我 actually throughout 我嘅 life 真正係 experience 啊，即款嘅物件嚟互我字，我無買嘅都知。哦。但係你睇嘅字，我特別會投票嘅咯。我無買。你無買？我買鉗啊，我買鉗嘅。一個清班，你 before 你嘅麥開較大聲冇？還是你開較大聲咩？嚇 ，OK 呢嚇 ，OK 呢嚇。啊，就 OK。John Ian 香港教佢，你可能你我聽未到老人。你愛 revert 咪？免。所以咯，等我貼我電話，我講我幾點正3點4字。哦，誒，做咩3點4字？就面是把頂到已經是有經驗過啦，3點4字物件冇了。No， 你講我 actually a lot of this kind of thing happen 咯，是 between 3點加幾點4點加4點再起。哦，你知你是嚟地，我哋學啲垃圾，地嚟入面 reaching hour。reaching hour，伊人講是 reaching hour。講人 reaching hour。有佢講人嘅成故是地攬嘅點聲咯。哦。是咯。地意味點聲。是咯，啲 email。So actually，我有 like a few things 啦，like 開物件，我同講，哎呀，我個事，我媽仔個8點仔起愛請開會，都3點幾嚟炒我，你較早淡無驚，學我啲，我當你咯。That's the most recent one 啊。哦，我知你只你個，等陣老掉嗰個白你，嗰個對嚟講個 OK。蘑菇，你使教人講下，你最近冇呢個發生嘅，抓會幾個數？出現了個，出現咗啦！拜四我有 record 咧嘛，我 record 這個節目啦，我會記，然後迄個是8點我 start 啦，到8點10分嘅時，嗱，咱會使去聽對 replay 啦嚇。然後講 replay， 講啦，講 form 嚟了，講 start 啦 ，introduction 過嘅啦，講嘅啦，然後我都在，我是講幾個數嘅啦。嚇，對，然後你就話咩話嘛，佢就。過咧聲鬼死，鏘！對。我 as usual 啦，我過咧幫你俾我一個同事，我主持念咗啦。然後我冇同意啦，咱攞隻手就是幫到佢哋上卡路嘢嘅嘛，對唔對？啊，多少聲。然後咧莫記嗰個8點10分，around 嗰陣時間時，我後響企起來搞落去。It might receive 到個了嘅聲，แล้ว我都頂過搖者。In a split second，我感覺到講有人徛喺我邊啊。แล้ว個人啲邊張。係 audience 個人啲邊張。讓什麼是錄咗？冇，因為我樣在我手無用啲邊轉到聲嘛。แล้ว我媽那個第3隻手 lift 嚟過嚟起來咧，個掂起來，我同時個頂練者。真正大聲呢邊，然後我感覺就講有人徛掉我邊啊，呢邊，安尼講。你感覺到啥物啦？啥物物件？你知啦？我接掉，所以伊個人 definitely 是關於我嘅。哦 ，yes，所以就是綠處啦。啲外處，啲ICI 位，哦，佢好似咩我揸對，我冇啲我冇得位，然後我走過嚟邊做，然後佢好似咩，好一個禮拜呢都好本時都掉，我家己人歸先。哦，然後我看到，你看到啊？我看到你嘅 Facebook post 啊。你係咪有？阿媽都會share 出來嗎？阿媽都會 share 出來嗎？然後。呢邊度另外一個故事咧，就咧我聽到講話就講，我哋是有家己人名阿拉阿七啫。按照講咧，
因為伊未過身嘅時候，有影是人講 IC 嘅時，有影是按照講佢哋 power 佢哋 strength 噶啦都對嚟嘅，好三日間呢，好三日呢，伊已經是 doctor 本咪accept 了佢對佢單死啊，好似種啦，然後好似只三日嘅時，伊就怪怪啊咯，伊就講伊係食一個食係嚟，譬如說是伊未食啦啫。人講會過身呢人，會站嘅時歡慶歡慶啊，然後伊愛食大包啦，愛食糊啦，然後到咗第二暝是半暝3點，冇是3點幾青，伊講有攞嚟特別驚來接伊，命67聲上聲嚇。我咧依度嗰個車程先走 early morning 嘅時，伊去問我大姑，伊講人嘅厝內兄弟囝哦，別人嘅囝有名67哦，嚇67來接伊了，然後有影是每一隻咧，媽仔早起半暝就冇去咯，安尼講咯，嚇，真正是，然後唔知咧，唔知有related得到伊來找我，講按照我冇去大下。高影都知邊啲知邊講幾多數，水呀，就是安尼啦，哦，咧這就是part of it啦，一個單啦，學別人講成，我個這裡是啲巴生嘅，啲拜清明嘅事。哦 ，OK，等陣我個每請每個整住到啲 Google Meet 嘅事好啦，嗱，對，咱嘅即 topic 冇講到個 topic 康都對啦，有幾個時間講啊？對啦，你隻 group 冇嚟啊喎？我冇因為我 relocate， 哦，你搬厝啊？relocate 去別位做工啊？哦，I see，豆嘅你大媽是唔是豆嘅出聲啫？哇，細漢呢？哦，細漢呢嚇，細漢你冇幾個時講啊？I think 是consider 貴啦，but happen 我點嘅細漢等下，未見到上條聲，咱學你只講我讀對嚟。OK，冇問題。OK，嚟topic 康嚟，你 relocate 去，你搬去別位啊？當game冇影，所以當 game 搬去呀。你頂到時就，你頂到時就知道。頂到時都係變靚啊嘛 ，MCO 嘅事。哦，你當個搬走去別位。我走去新加坡。哦，當時是新加坡了。OK。特別一般是對來有淡薄數啦，對來差不多是一個月咯。對，我當你個讀個變靚啊，當然。當然啲多變靚。哦，你嚟講下你最近你估冇嚟啊嘛？最近有冇幾個事同我講啫？最近啊，最近是有，特別我最近淡薄長啊，未見。等陣你哋山你使去你頭去個洞去啊。冇搞掂，準 in the middle of the frame， 有看到。continue 過在。你真係數，你話我哋 framing 嚇是 vertical framing 啊，那是你去到啲邊啊，未看到呢邊咧。嚇 ，OK 嚟講講。我咧邊冚一半。呀，嚟講。OK，古早個冇教個歪啊。歪啊！你看到你個機 framing 啊 ？framing 啊？你看到你頭，當你冇掉個，你 slightly off to the side。呢個是掉。嚟啊！你係選你 camera 是選你 position？ 我這 position 我掛刷了啦。OK，good。水。當你個在歪到對啊。歪到對啊。OK，當然看到啦 ，OK。即係好啊。OK， 差不多這個數是差不多2,11掉12年前。有陣我教我嘅爸做工啊嘛，แล้ว有陣時有 project 啲白嘅 state 啊嘛，像格蘭丹啊、Terengganu啊。OK， แล้ว有一個 project 大嘅格蘭丹裏面，
了我人是两个人哦，我教我的cousin 花车去屯间格兰丹那边。了暗晡啊，了我人是上安怎讲啊？我人大一啊。了人去困哦，我人去找R&R。了我人本身是 Perak 人啊。So on the way from Perak 去格兰丹有一个 R&R 是叫迄个德蒙公园嘛。OK， 了不要紧。OK， 了我人搞我人本困咯，车内面，了困到半暝，差不多是3點幾4點安尼。OK， 我 keep 住。了個站板呢，只回我人泊車嘅地方。了我上嗰部上我 keep 住啊嘛。我凊彩放了。凊彩放啊，做這是嘅。OK， 凊彩放啊。咩走啦？你即係所謂 rest stop 會本啊？慢慢行對去個車邊困咯。了困無夠15分鐘啊。來啊聲，迄是迄個啥物啊？Jawa 若是 Jawa 啊，因個人講嘅煩惱話。了去罵我，唔知罵啥物哦 ，blah blah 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 blah。伊是講，伊是講成個啥物話？你講就成個係用 Arabic 嘅好，你講成個人嘅話。煩惱話吧，Jawa。哦，Jawa，是。但係講係我讀 Southern 嘅，Johor 嗰邊嘅人講嘅煩惱話，就是有 Jawa 嘅腔。哦 ，Javanese。特別唔是嘅馬來西亞煩惱話嘅是。哦，係，因迄邊講嘅煩惱話有摻 Jawa 嘅話嘛。所以特別你聽無明白啦。唔明白，但特別知嘅。巴沙馬來語，伊講嘅是巴沙 Java 嚟。啊，對，特別我知嘅是迄個叫是真正惡嘅。哦。了我叫車我嘅cousin咯，咪喂，你有聽到無？講無啊，無人念經啊。我講，哦，不要緊咯，困咯。佢再困咯，困了，佢再來啊。哦，你是聽到一念經啦，that means 你講伊是念經是罵我。哦。了罵到正惡到滯喎。哇！我差不多是未困啊。伊罵你特別你聽唔明白啦啊？伊講嘅物件你無明白。啊，無明白。了差不多早起哦，7點哦，7點無哦 ，OK， 不要緊。我想啥物事啊？我就罵，了我緊去嘅，我幫助嘅地方是唔是？我去拜拜哦。句等我聲句啊。OK，sorry，continue， 我睇到。OK， 以後再來啊。7點天光哦。了我緊去我幫助嘅地方拜拜哦，講歹勢啊，但係我無拜拜啊，無。哦。無車路走啊，啥物啊，得罪路人啊。了after 我對去啊，有去梅神啊，先是講是納多講嘅。哦。山納多啊，伊問我，啥物事你幫助你無啥物啊？車去走啊，無玫瑰先。沙拉嘛。哦。So， 但是我無可能講為台邊停來困一暝，我無可能，我講我落線咯，看下搞。但係呢邊嘅 everything 哦呀。啊，對，暗暝你阮知我嘅。哦，所以你知。我特登我有看呢邊嘅嘛。哦。所以 that means 伊個 rest stop surrounding 嗰度是18嚟啊，伊無成講有。伊無成講有店啊，啥物伊是厝啊，伊是18一個 rest stop 是成個 surrounded by 18嚇呐，伊個 rest stop。啊，對。你停迄邊是毋是有迄個汽腳車誒？汽腳車是啥物 ？tank，迄個army 嘅 tank 啊。無。你是迄個我迄個 lake 迄邊停。馬普基。啊，對，即個空地誒。
啊啦，你搭些安尼哈，剃嘟啊，的嘟講，係唔係使講嘅？你，如果要是成呢啊嘛，所以使講嘅。所在呢？就問講嗰邊是唔是？係啦，嗰邊唔是，係你伊 R&R 甲起有一個邊贏咩？啊，對，一邊有一個邊贏對。啊，咱伊邊贏外口有一個迄個汽腳車，有一個單嘅。啊，特別人袂起嘅嘛，嗰邊。啊，對。嚇，我知你聽到伊個聲嘅時，伊個聲是佇內面嗰個車，還是伊個聲佇外邊嗰個車 ？OK， 外邊嗰個車，因為蝦米事？我有開目睭看就我想是，喂，蝦米事啊？即個 family 有一嘴來上我人聽這邊啊，講話呢大聲誒，我開目睭看無人嘅哦。แล้วคุย不是無人嘅哦，那是有人啊，我個陣我表哥本我堂哥本是車嘛。哦，所以有人到啲車，OK， 所以特別近啊，你聽到呢，你到啲車內面冇聽，別人冇聽到。對，我以為是個人念經，那是搞個蝦米啊，書報啊，書早起念經嘅時候，看無對片3點幾4點。哦。所以聽到聲是成個，唔是成個大媽講係咧即個雜誌件講嘅，安尼換路啦，一聲是成個聽到你聲成個到啲外口 travel 入來你車嘅聲嚇。對，像你停車喺 shopping mall 入邊啊，人開門講話我聽到嘅。哦 ，OK， 是正換路嘅。特別正惡啊，something like kenapa you berada di sini? Kata Indonesia. So, 佢講咩我唔知啊，特別我知佢是講嚟係咪處理你嚟邊，了純粹我唔知講咩。因為故事本是細漢嘛。OK。嗱，我人紅 clubhouse 入邊有攞嚟先嘅人起來喎。I mean 一個是 Sukri 人白啦，是bandung，แล้วก็另外一個是一人唔捌看過嘅。有啦 ，Winfred 都看過咧。我話999啦，是講華小英嘅。哦，899嚟 member 嚇。哦，咁要講啊。有時我同起嚟嘅，揾緊咧 standby 好時誒。哦，感謝嚇，嚟999講999。哇，歹勢，無啦，即真古之前啊，因為我有去做 NS 嘛，我有去當過兵嘛，迄時我是頭一屆，我係響邊個制做古之前啊 ，OK，so 迄時我是當police 兵，啊嗱，了 police 兵嘅是所以我是當1個連嘅，所以主要是講我泰國嘅 border 兵，了所以我係入城內邊成刷巴咁啦，特別是成好嘅位啦，了 actually 入面。一個我有 camp 嘅了嘛，我自己整一個我袂記叫咩，所以我大咧規個房間係army 喺對啦。了我大人有一個名稱，所以我是換別咧 actually，特別下邊個一個位先，我一個 cabinet 係我下邊見啦，了別了 cabinet 了個來我名稱哦。所以樣你在樣看啊，本隻係成計傳說半點啦，啦咪係對。所以我是無管啊，因為基本上大平時我本袂講去驚，袂講咩，因為我啲是規則是真正傳了嘛，所以阿咪就是困嘅。了我大膽，你無應去想講，你講規是我未想，我本無，我從來無想過。了我大膽阿明佢，我基本有去成休息者，即個正普通嘅即靜坐啦，即神啊ਹਨ，了甲困嘅。OK。了過後我有自己嘅事咧，我就好像唔知做咩鬼。我本無做夢無滅，好像我就半暝時，我就好像啥後邊見，好像我真正時我醒起來，我醒起來是開目睭，3點4字，唔是，特別是3點準。哦，因為我醒起來時我是真正時呢，了我有幫大嘛，所以 actually 我覺得是真正 protected 啦，在裏邊啦，了我就去我講他們數，了我就坐起來，了就看四周我看個了位啦，了看誒，無比咁啊，真平靜，真 peaceful，真掂，了我看我喺個腦筋嗰邊，我咪日日看咗，誒，
哇3點啊，安尼寫。แล้วอ่ะของบ่ปหาแล้ว困แล้วแล้วบ่關แล้ว就啲困แล้ว早起起來是因為我就講我邊嘛แล้ว我對面唔是我 direct 對面就我邊啊係另外一排啊，OK我若聽了咧 imagine 我係正手邊去啊對尾邊個另外係你嗰啲幾排名稱嘅嘛，特別去啊對尾佢咧是一個番仔是伊嘅名稱咧，假使我是直嘅咧，伊就是 L 啊啲嘅。所以伊是喺向了，而且你卡是向了。你是90度啦，你90度。對，因為伊多另外一個壁，所以向了，所以伊若坐起就是在你看了我。所以伊就講伊是番仔，所以伊就我就講伊就我無甲人講半項嘅咋，了伊就咁嚟找我報嘅時陣，了我唔是係一名啦，唔是係是3點嘅事啦。冇，就是迄一名過後咯，早起啊。你本無看到伊看到你啊？冇誒，就是冇。我嗰陣時喺你煩啦嗬，伊來甲我講話，因為迄時我聽咗看，無就當你困了嘛，我是無管嘅啫啦，因為我本暗濛濛嘛，無看到伊都幫打個炸了，我就知嗰啲人做咩了，我無管伊了，就迄時伊就嚟找我講誒，你知哦，昨暝啊，我看到有一個物件多徛了路，你喺邊，你邊啊看了路，知哦，我講哈，我心想。係啊，嗬！話你講美國，我講昨暝我去嘅時，我講去啊，講我看時間是3點準啊！我講哇！我講你看到係咪？我講我看無半項，你知？伊甲講是咩？伊甲講是一個人，特別是一個鳥嘅頭。啊！啲嗰樣我唔知，我唔係應該是我。Part of young 嘅成啊 legend 嘅。對，伊講是一個人，特別是一隻鳥嘅頭。誒，成個上帝，我看過上帝，唔是有隻鳥頭嘅啊！啊，是上帝，你講我上帝，是了。那是印度尼西亞，John。哦，Garuda 係我是講。Garuda 係 actually 係大本金翅鳥，係咧。哦。我唔知，特別咧我冇咁解騎到邊啦。แล้ว伊講騎到邊，伊看了我，แล้ว講是咩？我講我一點點就係講 actually 佢咪要看了，特別伊冇出聲，唔敢出聲。我講是咩？我冇看到你請日本我講，แล้ว我冇關嘢啦。我講我特別我驚奇怪咧，叫我而家是3點起，我講特別我冇事，你講未要緊。แล้ว你知我個陣物件個較奇怪嘅時候，我本無垃圾驚，我冇垃圾半項，我只係感覺 OK。maybe 而家成日你講有物件特別我冇看到，因為我目睭冇看到嘛。แล้ว個陣物件就是人講唔知係咪物件做到嗬，你卡邊先有一個烏青，還是寫一個點嘅特別 OK， 你係知啊？我同你講我有網打嘛對，所以嗬，meaning 講冇物件背住嚟嘛，如果唔係你別保食會，本冇可能走出嚟嘛。แล้ว我就冇管伊咯，我講應該冇安尼解掛，แล้ว後尾我咁樣爭 A 時，แล้ว後尾我時候治療我邊位卡起看，媽你！我家裡講啊，因為卡係家裡講邊，有一個隻就成烏青，一點紅嘅，你知道樣，然後有幾若間人冇有掉，伊講迄時伊唔知看，佢看到伊唔知大，幾若人冇掉，我就係是咩啦，啊是嚇，然後樣有了看，而家是有嘅喎，然後真奇怪咋，即都講邊個假都冇可能，準是假嘅，家裡講，特人冇假家裡講嘛，真奇怪，所以我本感覺哇。有可能而家是講嘅是真嘅啦，因為我本來冇懷疑，然後你不要看到佢而家有喺邊個，冇可能特啲去夜間堵我嘛，伊冇唔是有啫哦，伊就是紅隻特別，我聽 maybe 亂有人知你就講啦，因為我是聽喺邊特別，我唔知我真到底是蝦米事，然後係人嘅鳥頭嘅嗬，我冇是有聽過，特別我唔知是蝦米來嘅這裡，特別人講這裡是伊人內邊。流傳嘅物件啦，你講而家是有嘅啫，你講話死我做咩鬼？然後我特別本是皮書啊，所以我只做起一刀換嘅咯。特別接來我本無半項，特別我請嘅時候我是無完全無垃圾講，有蝦米驚冇蝦米啦，我未曉不落去，你阿邊啷部咪sense咗你可能未驚。對，因為我可能我講我有這上面，所以我其實真好，我真講所是無關嘅，所是無驚啊。然後所以這裡是 one of my story 啦。有兩個我係我個另外一個 story 啦，這裡啊，肯定之前講笑掉聲，嗰隻笑掉聲啦。我別人講，我俾冇嘢，就是啷到啲 chat room 咪講個亂到，但係 clubhouse chat room 咪講咪聽到聲。
有聲咩？我冇聽到啊，long chat room 未聽到咩聲啊？人冇聽到咩？冇，有咩 ？Just now before who was it 999 哈 right and 哈 then 你人會before we were explaining 這就是999 right 哈 so when it was going halfway and then 有一 at first 我想講是 like maybe 是 like glitch on the tag or something like that but it's not so 有一 voice but what I cannot make out 伊講蝦米啦伊 voice 成個你看，咱人看看鬼戲啊，你看會做字些款嘅戲，成個 demon 講話你看。安尼啊 ？Yes, exactly. Oh my god. For a few seconds. Yeah. 我唔知你 capture 到 recording 話你都會背啊？驚。There was someone 我冇 catch 到，就係講是999嚟嘅， but it's definitely from one of you in the Clubhouse stream video before that 唔是啲 Clubhouse the voice came from Louis side from my side okay 所以出到電話邊出嚟啊唔是 Louis 定 Boy did you poop on me one of you 我一卡吹過的話超鼻 Oh my god 喂，你一打擺就是個白話，我是白話一極上多啦，是曬出來淡薄嘛。唔緊。John，嚇，豬豬。John，特別講邊。嚇，特別講嚇。誒，頭啊，你講嘅小英啊。嚇。你看到啊？我是看到啊。嚇。但係係是佢係你自己講嘅咯，霎時間講，伊講伊個朋友，然後其他朋友是聽到一人叫佢喂，你到底係邊啊嘅？OK，特別已經是伊人嘅環境嘛，是唔是？啊，唔是，伊是上隻你拗講。上嘅。OK。特別你使期間迄邊界嘛，真迄邊界看嘅嘛。哦，意思講伊使 travel，然後使去入邊去見真嘅嘢。使 travel，你講我開大聲，我俾佢寫埋超。travel 掉嘅。我俾寫埋超，細超。哦，你使開嘅小英冇 OK。你看咧OK。當件事直接講話。當件事冇，當件唔是啲 Clubhouse 裏邊人講話，是 Google Meet 裏邊啲人講話。OK。特別坑。唔係緊張。我驚，我一個人去厝呢。你見名咧，你講白白啲啲講話就對了，我人都冇事啦誒，你咪困啊。未啦，咪就係講。他媽直接講驚啊！哇，霎時間，是 Clubhouse 裏邊 Clubhouse 裏邊。善交。即係啲人都冇啲 Clubhouse 裏邊嘛？有啊，我有啲 Clubhouse。但是而家就上一個人啊。啊？你哋 Clubhouse 裏邊啊？就是而家上一個人。你有啲 Clubhouse 裏邊咪佢哋聲咯？你就是你講你看唔到？你有做到？Cookie 嘛，講看唔到。我同你是㗎，代皮坑講話啫。往時每個都是特別坑。我有啲 Clubhouse 上面，你到 Clubhouse 上面，你冇看到小英啊？你做咩？你別曉看，等你俾解。我是看到啊。哦，你看到了。因為看到啦。林生應該是叫我快嘅小英嘛。嚇，所以你看到係條小英啊，我未感覺，我未 feedback。你會使開嘅小英。嚇，所以你 explain 下我聽下。OK。我開小英可。Oh my god！ OK， 得這裡嗱，唔是，即係冇物件，看冇物件。這裡。哦。OK。你 enlarge 會冇？會。OK，enlarge 嗰個 enlarge。OK，拖佢去多手柄。多手柄。正。OK。哎呦，舉擺，係咪物件？我感覺。你看啦，人啊咯，得咯，咪看嚟邊，拖佢正手柄得。Oh shit！咦，成個是停起啊！喂，你等陣 ，sorry， 唔停，冇事。glitch 起啊！喂，這 software 停起啊！等陣啊！
OK，OK，terkendala. Amat terkendala tu satu tiga amat terkendala kali ha. OK 啊。哎呀，真係死氣笑誒！等陣我去做喂，我等陣嚇，等陣。唔通緊張，慢慢來。OK，steady 嚇 ，OK，呀。Oh my god！ How about Gigi Mike？ What？ Oh my god！ 得咯，會。亂問下我啦，亂。有物件咩？緊張嘅話，OK， 企嘅動嘅動物園 ，OK，enlarge。哎呦 shit， 咪得咯，因為會你啫。OK， 企阿 John， 但係你叫我啊。企樓頂南部，特別應該我學路是 zoom 咩？哦 shit， 這裡啊，一下隻面嘅呢？是這樣。我 sorry， 我學到這下隻人嘅面嘅呢，學到。一個人嘛，特別有兩個人。去，你看到是到路講。這邊哦，你enlarge 這邊哦。哦。面層嗰邊特別是兩個人。我看到是迄聲是佇迄邊隔來呢。對。我看到是倒手邊，伊個聲是倒手邊來嘅。為啥我見倒手邊嘅位？哦，你是到這，他媽南西都我看的是這邊。你是我看的是這邊。這邊是唔是？對，特別是這邊界來了嘅咁。我看到嘅啦，你睇 OK， 我看到。男仔，我看到啊，我感覺到啊，來賓數嘅兩個人，你個看，你個 enlarge 淡薄啊 John。enlarge，OK。Emilia 咧？有兩個人。Emilia 講下咪？Emilia 你看到未？兩個人。是有兩個人，一個是暗笑嘅，一個人咧是看到嘅window 邊嘅，特別一個人是看到我人嘅。我切埋。我看到 exactly that the same thing and then 我 look 去卡 left 同卡接去a wall 咧啊 in between 內邊夠有內邊夠一個內邊 shit 啦得咯得罪特別頭啊卡淡薄最啊頭啊卡淡薄down 卡落較落淡薄，你頭先都自 zoom 了，我人一個，我一個削掉半了，我本一個。是咯，我對。你本削掉，我本削掉了。我一個點了一個啦嚇，就是我本是。嗰時看到身軀，嗰時看到蝦米？每一個 sense 有隻 presence 呢咯。所以 even 唔是即係唔是一個 presence 啊，伊是三四個 presence 嚟。特別頭媽啲 story owner 是一嘴啊。但係你是雜事件，嘅小鸚鵡，你係看喺邊啊？我喺看喺邊嚟。哦 ，OK。佢 live 喺邊冇？但係自己講自己驚是自己，但係是狗驚是雜事驚。我驚，雜事驚。你很什麼啊？我講係上一個過程，上一個過程。這件事咩啊？李榮浩咯。啊，咁。啊！有這 feeling， 是因為西洋音未出喎。我學你講故事。住 echo 啊，真有一個人 echo 嘅，我幾名直直 echo 掉。哦是啊，我關係我啊，我沒有掉啊。OK， 等陣一啲生小的話，這個一啲生小的話。我當見一個小英，我借掉嘅原本是一個故事嘅，但係來講。OK。你未講聲哦，特別強。一啲生小的話，哎呦，等陣我 zoom in， 當陣時你看得做見。阿張做咩後早無看迄條遠條，因為我甲你講碰無去嘛，迄個小英。哦。他媽是本開袂掉啊，開了對嗎？啊。開袂掉嘛。特別我就係倒手邊迄邊夾迄個，迄邊啲嘅氣場恢復式迄邊夾出來嘅，我就係啲啲氣場啲迄邊夾。對，唔是啲嘅隔壁講話嘅，即係物件，是上嘅他們唔是喺你隔壁喺你度。
啊，以前你傳影一拍過去嗰邊嘅咧。哦，所以是傳影，唔是指頭條。我唔知攏講咩傳影什麼意思？唔是。傳影什麼？唔是。但係嘅 story owner 伊是無插小路嘛，伊是互你聽到聲爾嘛，對唔對？對，伊叫我呢，伊成日講喂我。即係細漢嘅時啊，是。阿格是，我未記得16、17。小學時，啊咩中學時啊？冇中學。你古早是無信仰嘅啦。sorry 啊。你有拜人講？有啊，我有拜人講，但係我無講拜真濟啦，出來有拜啦，但係我無講真正誠信啊款咯，無通爾咯。你住喺邊啊？古早啊，你有無懷疑過？對，是真正有鬼啊，蝦米事啊？有，因為迄時阮嘅第4樓嘅迄邊是無開嘅，無 open 嘅。了，有一年嘅時愛開了嘅，了阮就甲了老師就叫阮去愛打掃啊款咯。了，我有一擺我就開下個門，我入去嘅時，我聽到有人喘氣嘅聲，我等我出我開門，我驚。特別古早是無相信嘅嘛。無相信個驚，特別是相信咧。對，我個驚，特別我個無 confirm 講是100%嘅。哦。了，見到伊個 appearance 無插小路，特別是愛互你知。有啲。我有啲，我人有啲，唔是我有啲。所以伊真係是有叫我吼。迄唔是叫你，迄是愛。你互你知講有啲下邊。通知路人家，通知路人講是我在這裡。哦，即係互你知講我有啲到一邊嘅人啦，你信咧鬼啊！伊是鬼啊，是人講嘅，係咩嚟？是迄個物件。物件啦。是人講嘅。OK。伊是一個安哥。哎呦，慢講嚇。老細，你物件補充，我感覺你物件補充。補充係咩？伊有淡薄像伊嘅，佢無講就老呢。如果伊安哥本好，伊會老咩？哦，你知講伊有老無老嘅？你老咩？你是聽聲老嘅聲啦。男仔，你有物件補充無？男仔。冇咗男仔有物件補充嚇？就伊。哇，long。我 jam 我淨係冇講到。OK，咪見，嗱講嗰邊小英成是真濟吼。伊講有啥事看啊？即係啷幾多人講？因為佢哋小英唔是我係嚟旁邊。伊講樣 maintain 咧房間嘅，樣嘅 transport 去你嘅 experience，伊係講 layout 佢講下。OK，來，你講起你當今一邊，你當今家己所在嘅故事，告訴你講會講嘅對嘛？你有可能你等等 before 你講嘅時，你曉得 before 你講嘅時，啊不，你講了成日可能嗱學係你你大骨講，大骨叫咩啊？但是你學係你大骨。哦 OK， OK， 你結婚。乜嘢啊 ？OK， 你結婚就食嚟大骨，大骨你講你同埋你唔係講嘛？少年嘅。後生係咪啊？細漢嚇，細漢你有對哦，細漢你，咪冇開過細漢你，嚟，你講，我甲你講，嚇，你國早我primary 大印尼 private 嘛，哦 ，OK， 大迄個學堂。你印尼到嚟咩單啊？Medan. Okay. So to school environment is center of the school 就係真係大張嘅 trio。咧伊人愛站伊啊。十刀無成功。哦。你用迄個 machine 站啊，伊多本會壞啊。都有問題啊，唔知係咪事啊，我唔知人去擺係咪物件去插銷伊哦。咱agak 12點咧，可以漲下幾多哦。你漲多啦，都好多啲外國嘅 classroom 嘅位。哦。你外國大下邊嘅哦，大 classroom 裏邊看到伊漲不多。所以伊嘛閃掉，伊嘛走去講咧為好個仔，伊講伊走去講咧為把伊嘅朋友 classmate 攞嚟無限閃。
哟，所就上，所以一头就上哦，伊无就上啊，伊整只大整冚咗就死去咗，Oh 八十位。Oh my god！哟，了你個八十位去位個，伊唔知講伊是創掉伊迄個鬼啊，一頭 one week 成個條驚，唔敢做半行安尼，可能成 depressed 掉，一禮拜較計啊，每身每下面幾多未好咗。哇！所以咱每條唔知伊位媽去唔知去到落一個角頭，每一個人講哦。伊講燒一個芋頭互伊啊，I mean 一個芋包，伊啉就要燒唔知3日安尼款哦。伊馬路甲伊精神。你伊人講本有講，伊講啊，伊是迄個鬼創着，但伊本家己驚着 ，because 伊未 save 伊 classmates 嘛。我睇等安尼款，等個一個數誒就是。你後尾食糊啊 ，OK 嘅啦，芋頭燒。食糊包啊3日嚇，食糊包啊3日較 OK 哦。咱我覺得是我姨互人做亂嘅故事。伊做糖仔布嘛，做 curtain 嘛。食糖仔布嘅人，嗰陣時講。食糖仔布嘅人。所以伊馬路伊應該攞加一個飯仔白白日馬路做工無久嘅。But then 伊嘅 position。伊agak 做 maybe few years position 比這個環啊起較懸，所以這個環，因為伊講物件真錯咯嘛，伊這個環啊，伊平白朋友嘛，伊罵伊唔知罵蝦米，伊無歡喜咯，伊環啊是到做去找無麼做位伊嘅卡，做上加迄個 elephant 嘅力啊，只大機只超，可以整起，OK，可以整起，可以整到。伊行路都未行路，就要平條行呢嚇。喲，這是到底印尼啊？這到印尼我媽的 sister 嘛。所以我媽去每真，這伊環仔真係好了哦。伊做到規個紅光未透就未透。我媽去找某本就是未透，找大道公本就是未透。但我媽唔知下面人講講，伊有一個講大 cave 內面啊，我厝較遠淡薄。伊講伊一個像個大道公安尼款。But 伊 actually 是迄邊嘅 princess 嚟。所以伊大迄邊對伊講，伊去求咯，伊人講你去舉7色，迄個花去迄邊拜伊了。你舉你袂使舉目油，你拜伊哦。咧伊迄邊有一個像個水蝦米啊，水目睭安尼款啊，伊三日表演大迄邊哦。係咪水目睭是啥物誒？像個 fountain 安尼款咯 natural 誒。OK，像 spring water 安尼啊。像個 water spring 安尼款啊 natural 大迄邊嘛。所以講你拜啊，你舉迄個7色花紅7色花大邊長水。咱你會較好咯，咱伊講我媽講你嘛求伊咯，你愛好還是愛安怎啊？你話你知影伊求蝦米哦？我伊講我買好，我愛舉一個垃圾物件行到對人做誒。伊行到對啊，喊人好啊，我嘛行伊到對來講。因為我伊就應該有半年，伊上個 suffer 真係久啊，你看未好，隨前一隻項物件本未好。所以到迄邊求本，講求伊有較好淡薄，但伊未好啦。但伊嘛求伊求我會記伊個去找一個像個叫啥物啊，像個 Medusa 呢款嘅神啊。印尼人只一啦。Medusa 是唔是講伊頭有蛇誒？你叫 Medusa？伊頭有蛇誒，但這個是印尼，伊身軀是一半蛇呢款。OK。你嘛去迄邊，這個伊人飯仔甲伊講嘅啦，唔知倒落做警察。去求伊咯，求我迄個 Medusa 嘅神嘛甲伊講，我會甲你搞掂你代志個了。你應該搞掂，你講你干那食我一個像個 jasmine 的花，
隻 jasmine 嘅花，等夾一個花夾對去漳水，我興到對你物件搞了，伊即擺隻落去慢慢好，一禮拜慢慢好咯。等伊嘅同事啊，迄個同事，伊唔知迄個同事做嘢嘛？哦，伊唔知是追來，哦，伊唔知是追哦。At the beginning 唔知係咪做嘢嘛？但 after 伊講伊興到對啊嗬，伊冇個仔是伊做嘢之後，一禮拜內面伊好，一禮拜 after 伊嘅同事發病。Then in 1 month period 伊同事過身嘅。喲 ，Oh my God！ 伊未接到伊嘅垃圾物件嘛？哦哇 ！OK， 冇 finish。OK， 感謝。感謝。OK 啦，我請問會機會來，所以我請問，我再講個請問，你想到你細漢甲大漢啊，你是一路來看到，還是你有發生蝦米事起，你目睭甲看到？我是細漢到大漢看到 ，and then until one point 我無愛看了。哈 ，you know because like真like。即無清起來做路。Yeah, it's like 未困嘅咯，就伊達到愛困了，伊就來了嘅咁呢。So 未困，and then 早起就even 早起唔是暗暝呢，係早起也是佇學堂啊，佇厝啊，佇倒老本是看到、聽到。你看到是聽到，你感覺得到。你看到頭一擺時候，你會知，你安怎其實個知講這是鬼？你安怎會知咧？然後你看到時，你會分別講，哦，知這個唔是人嘅啊。知 automatically 知啊。細細漢你就會曉啦。你厝內人有人會看到嘅，你厝內人。so far 我厝內人 no 無人。I mean like maybe it sense 到，但是別講看到啦。And then but then 曾講到當今呢，我就甲你講是我嘅 nephew 是一個是真正會看到，會看到聽到。So 來你講下物件好聽，我聽。蝦米是好聽 ？Interesting 嘅啦 ，interesting 嘅。即家己你嚇到，即家己條車驚加啥物，你成日感覺到往一間聽。哎呦，都有一個啊。你人愛聽 highway 嘅，還是愛聽做工 hotel 嘅，還是愛聽個太勁嘅，還是 hotel，有一人講係 hotel 嚟下。hotel 個地向嘅嚇。地向嘅。actually all same 啊。So 嗬 ，OK 我甲你講，即係是 happen 伫 Bodixon。That time 我嘛是我17歲我嘛嘅先做 ，after that 我 college 完了我無通 finish 我 college 嘛，所以我就去做工咯。So that time 我是做 sales 做 time share。So 你俾 time share 俾 time share that time 啦 sales 啦。So that time 俾 time share 時，伊就 posting 我去 Bodixon because 有一個 property 伫迄啦。So 這裡是那 9th mile Bodixon after 13 mile Bodixon。OK， so 我是講我哋去到then when 咱去到 training 㗎了哦，伊人就講都有聽到什麼人講了，人講這個位咧是真垃圾嘅，一行迄行 all these thing 啊。And 真正咧 when 你去，你有本會 feel 到講有一個 vibes 的，真正 not right 啦。So 我是達到咧是聽到呢。聽到，但我無看到，我無聽到，伊本無吵啊，you know。And then 咱做工咧 ，that time 做工咧是講是 evening onwards 到個暗暝12點1點蚊才起安尼款嘅 ，because 做咩咧 ？because 你袂 time share 是人愛放工了，該過來嘛，啱無？So there was one day。so but 呢 process 咧 normally 咧，我可能就 process 是講 ，OK， meet 啲 customer 了，啲 showroom 係了嗬 ，then after that 咪啲 sales office 了嗬 ，then 我都係 show 啲 property 嗬，互 customer 看咯。所以呢陣咧，我先 about 20歲咧，我19、20歲咧啦。所以我就講 OK，show property 咧，伊人就達講你若是愛去迄個 show house 嗬，because 變遠啦，所以講人咪驚咯 ，especially 暗暝咪驚。
换車過去咯。我無車咯，that day 我無車 ，and then 我嘅 colleagues 嗰啲冇人過去 at the same time 啦。then 後來安尼咁，我嘅 customer 就講伊換車咯，有 customer 嘅車嘛，是唔是？所以 OK 啦 ，customer 換車咯。and then on the way 過去吼 ，actually 有 condo 有 apartment，and then 有一個位是伊 caravan park， 你看你路怎樣？伊 caravan park 我是講it's like a man-made beach 喺度。Then they have caravan park. So actually all the time 我是聽到 story 了，是講就徛喺個 caravan park 吼，3點半咪等到人敲門。knock on the door， then 有半點啦，個了嘅都這樣。then because 做咩咧 ？Because previously 是巴嚟嘛，是巴estate 安尼 ，and then next to it is 為 army camp 都在啦 ，very dirty 啦，迄 area。So that they want to 搞迄處哦。So 我唔是 the only salesperson， so 真正濟人會過去。So that night 咧，that night a bit quiet 咧，無安尼濟 customer，so 是我 customer。交會出了，伫外口我都落車了吼。because 伊 aircon 啊，火個了開掉，我都停步我都看到3個人行，一無只一兩個人行一 shadow 安尼款咯。我就講後來我看到，我就講OK 啊 means maybe 我有 colleague 喺裏邊，所以你冇想真正濟物件，你冇想濟物件。所以一去迄厝吼，我人入去嘅 show house 吼，無人嘅，我就講無人嘅，你講我是毋是 like just imagination 啊？是係咪？我目睭花啦，什麼？目睭花就 imagination 啊，我都無想真濟哦。我就甲 continue 咯，我係物件我 continue。as what did they continue？ 甲我 customer 講 OK， 即係是一幫即係上即係做 real estate 安尼啦，你 show 哦。我看到囡仔走咯，走來走去。囡仔，你是講囡仔走啊？細漢囡仔走，我就想，maybe customer another group of customer 嚟。但係我到大房出來是無人嘅哦，無人嘅哦。然後我就去個。你 customer 有看到？無 customer 無看到。然後我去個 pantry 出來哦，然後我就去我就大房出來，我就聽咧，我就去 pantry。然後我看到人行出去，開門行出去。you know， 然後講。No way can open a door because 你出去是無物件 and nobody will open 迄個 door 你知影無？所以我就講OK， 我就知無對皮了啦，無對皮了，等我 finish 了，我就慢慢甲我 customer 講 OK， 完了哈，咱人等下無你我甲人講有鬼嘛，就愛買。佢未使計講，我未使計講鬼啊！你買一個 property， 你甲人講真有鬼，人家冇買。所以then 吼，了就轉去迄 show sales office 咯，sales office customer 走了，等我有一個 colleague 甲我講，你講，我都問人，你人當今when我去 show house 時，你人直接有過去，伊就講無啊 ，you are the only one that went over， 所以人 finish 了，然後就講OK，then after that 伊人就講什麼事？無啦 ，just asking 啦，我講我知影經濟嘅 business， 佢咩 business 安怎款啦 ，OK，finish 了後，then by the time go home 我就 go back to 我 apartment 咯，我 apartment 是喺9 mile 迄個啦，and then actually during 個 Port Dickson 迄 stretch 啊，個 beach 迄個啊，from 樣講9 mile 到10 mile， 真正啦，some certain places 啦，所以我是真正聽過完 ，but 我無拄到，no disturbance，所以 then that night 我轉去咧，我就 OK 無物件 ，normal 咯，12點幾轉家厝我迄陣咧我是甲我 colleague share apartment， 咱人租 apartment，所以我轉家我厝我就爭議咯，我爭議吼，但我覺得真正無對皮了，真正無對皮就是了，真正有物件對了，我安尼看到這樣，但我講。對啦，我做咩蝦米事？我無講去得罪了人啊！我無拿上家啲人落邊幫助啊，是蝦米啊？所以我就講OK， 我等，唔要緊，我爭議我就 OK， 我就去困。That night nothing happen. Then the next morning 是個咱人做工是阿妹嘛，啱冇？所以我隔壁厝是無人徛。無人起來都真係 means like because 有 Port Dickson 空了 because Port Dickson 有一次 holiday home 你看嘛，所以 that morning 咧我就車了我就煮物件，我煮愛煮
等條外門我靠我見我面 door 開掉嘛，嗰隻 area 面 door 開掉 ，not the balcony door 啊面 door，所以我鐵門嘅咯。我看到一件哭了哦 ，You shit！ 伊哭了咯，然後伊個戲我上個錄看戲哦嗱，你當看過迄個戲主案咯，然後驚安尼吼 ，but you know 姐 no exactly something like that，but 無安尼 scary 啦，所以伊哭了，我未看我看。大波還是大波？大波，我講嚇 ，boy，what are you doing here? Where your mommy, daddy？ 我講未啊，所以我等吼。你伊看到我哋 ，after that， it just poof disappear。伊走失去，伊 disappear 走，我就講走。Then after that， 喂，伊是走是伊個見呢？你看到伊走去還是？我看到伊走，我看到伊起來走。然後就講，我講，即個部隊皮的位伊走啊，唔是 normal 嘅人家走啊，你都知啊。然後我就 ，no what I did， 我摕鎖匙，我開門。我去看，我去 inspect 啦，去 check 看。我去 inspect 啦，我是講蝦米物件 right？ 啊，甲幾歲件？啊，甲5歲，可能是做幾歲？啊，甲就4-5歲安尼款嚟啦。OK。So 吼 ，then after that 過了，我就去check 部 family check in 嘛，咁冇？and then 有 family check in means like 有 few doors，伊啱 check in 是一個 Malay family 安尼咯。所以就無插了。我無插講 OK。你知啊？佢就是我知啊，咧咁就下面嘅對話嗱三咧，我講唔要緊啊，嗱三你唔知啊咩？我知我12點會到啊，你都知哦。然後我講唔要緊，我就去 OK 準備去做工了 ，and then the next day 是我係 off day， 我係等了嘅都知啊。然後我就去做工，but the whole time 真正無，即係真正無對皮 feeling， 真正 uncomfortable 了。then 唔要緊，我等住咯。我等住，我 finish whole day 等住。Long story short， 我等住 after 做工。我做工等住我昨夜我困咯，我就冚我只係俾我冚開個了嘅咯，我別講個開奶還是係咩？但係我困咯 ，the moment but the thing was that day， 我等住第二節我等。哎呦，馬蹄公燈，係咩嘢嚇？安怎？等陣都冇聲氣啊！安怎冇聲氣？係咩物件冇聲嚇？安怎？等陣等 sorry 安怎我聽到無聲㗎啦，係啷個啦我哋哦？哎呦 shit， 我冇聽到聲氣啊，我㗎啦人。冇聽到，聽唔到，冇講。等陣 clubhouse 等陣，喂，安怎無聲氣啊 clubhouse？ 哦，我係she， 等陣，我只講，等陣啊。Oh shit 了，等陣我嘅 technology 冇得下手啊！等陣 I think 我係 club deck 牌，沒有 club deck， 等陣東嘅 club deck 嚇，哎呀 club deck crash 咗嗬，等陣啊 club deck 安怎啊？等陣 sorry club deck。club 等陣我 club deck 牌哦，我係 club deck crash， 等陣啊，我係 club deck crash 喎，真衰嘅，隻鬼啊炒亂我嘅 technology 啊，大擺啊，人講鬼個事先面嘅大牌嘅 club deck。sorry 等陣嚇，明日等陣，阿咪個情班。secondary 個成分是50 million 咯，有掉咗7厘礦，知唔知？呀，7厘礦。哦，你做 number 嘅人都知。OK，阿咪咧對哪位啊？個成分對哪位啊？still 冇聲過啊？思華個清，我未接過 room， 等陣，我未見接 room。OK。John 都講話。喂。John 冇聲。OK，all right。調我啲 YouTube。係咯，等陣先啊。我面夾牌嘅咧，我係 club deck crash 啦，私兩邊。Sorry， 你攰名 echo 咯咋 ？echo 是 I think easy。攰名咋？當今有咩嘅？個 echo 個啊？真正這個數了，連續3-4人嘅個數加了 echo 嘅啦。echo 啊？呀，將細聲啲都唔會嘅，冇往隔咗聽到嘅啦。哦，你到底 Google Meet 你冇聽到啊？
我冇聽過咩？哦 ，Clubhouse 啦，所以讀 Clubhouse 聽到 echo 啊，那是我 mute 咪呢兩都冇 echo 啦，係嘛？No, I think it's the feedback from your road. Yeah. Your setup. 是咩？入邊Amelia 點解講係試老闆啊？試老闆咯，成個大鳥，你不要緊咯。特別我 miss 佢一大八了，但我人聽到後面哈，啊什麼人聽到後面去？哦，人聽講會見啊，人講。聽講伊講伊明仔就愛放工了，伊對厝了一頭就無去啊。真係個真係屌咯，到時講 repeat 個再講，我講真真字了。Sorry，佢再講句，所以我哋時間啊聽到。Rewind 加到落去。Rewind 加講你馬仔 ，OK 馬仔做工了。明仔是放工了，你 pass 啊對啊。OK，所以第二節即 after 係見阿貴係先，所以第二節我做工就講我去做工。No, it's so funny. It's going to be a comedy because I'm repeating. 唔要緊，我都冇聽到，我都冇聽到。So OK, so after that 我就講我嘅第二節我去做工，我真正隻 feeling 真正冇對皮，然之後我就對了話呢，我唔知是係咩咯。所以呢，我就當做啱啱我就等厝了，我就張egg了，我就講愛困。我喺困，我真正就冇乜我徛 walk into 我嘅 house apartment 啊，我一個人我 colleague 個等來咯咋，所以我 colleague 冇第一人 that day off day，所以人冇對我就一個人咯，然後我第二我就講困嘅時呢，我係上最近我 toilet 啊，我明嘅 everything drop 啊，上家人對啲洗衫板啊，有水開啊，下面開啊，埋 basin 啊，下面嘅就drop 同埋搞就時啦。然後我就講小我困啊，我冇嗰驚就但係真我佢講我 frozen， 我 on my bed， 我 lying down 啊，我真我 frozen， 唔是學鬼地啊，你話啲真 frozen 是 like what am I going to do？ 就講我今日講開嘢就唔係每個物件，我都係為做下咩物件。然後 after that 我冇插咯咧，第二節咧我就開我點辦呢？迄陣呢 actually nothing 嘅咯，冇物件。Then everything neatly， 但是咧 that night 我都未記冚我。你是聽到聲砰安尼，你唔敢開門去看。哦。whole night，你是真係 confirm 嗱，啲得個暫定安尼咯。所以到就冇插。Then the next morning 我就請 ，then 我就看到我表哥你妹開掉 ，because 我徛喺個 apartment 咧，所有人同佢講 ，whatever you do 啊，你阿妹你愛困你表哥你妹，但係愛冚。哦。所以 that night 我未記冚，然後我就講我現出來我就看到我係 wall， 我係壁是白色嘅嘛。我現出來我看到我一笪咯，一笪是 brown 啊，是血嚟都真係。So it's like 你成家，you know like what they call 笨蛋膠或冷水。係啦，絲落板嚇，我諗叫絲落板。絲落板。你成日 smear 呢嚇，過到啲壁咁樣。it's a 過，and then it's like lose 我就講，我係 first thing 我看到我就講。無你有時招背接嚟嘛，冇招幫西本唔是安尼款嘅嘛，咁冇，無人安尼好料，你都黏住我係 wall，and specifically 是我係 wall 呢，你知啊？所以我哋就講，愛切咪切啊，我就想愛切咪切啊，我講 OK 係咪？我 I cannot，it was so difficult to wipe off the thing，you know，所以我就冇插，我就去做工 ，and then after that 我就等了啦 ，because the next day 是我 off day 了 ，you know，so after 我就等巴生咯，我等巴生嗬。Then what the following day after that 我等10年呀嘛，就點解我等來嗬？然後我係 colleague 都冇話，我係 colleague，cause 樣 came back to work 我冇啲了，樣唔知啊。Then after that 佢就講Amy yesterday 昨日樣講我能came home you know，why you singing song？Yeah. You so happy you sing song at night What看到伊 What when Last night we came back because 我剛剛接來嘛，我剛登厝嘛。你講where you went？講I just came back。What do you mean？ No 啦 ，don't bluff Last night 我人放工登來，then 到厝了我人聽到你佇房佇咧唱歌。我看到伊唱歌，唱咩歌？伊講唔知你唱伊講唔知唱咩歌？伊講環境歌，你看嚟個，你唱咩歌？安好聽嘅歌，人哋講咯，我就講 ，Hello， 你看到我手舉到下面無？摕到 back 咯，我當見個巴生登來呢。所以我講 ，Oh my God，伊講 ，Damn，
我講 yeah damn you know 我講then我就同人講佢 story How about Phuket story 我就講story 我講 what happened 啦 you know all these thing 啦 then 伊人就講 you know so that time 我就講 okay that's it then 伊人講still want to stay here or not stay 啦我講 stay 啦會個叫佢搬厝啊 you know so 就是安尼咯 so it happened and then continuously after that 特別有 like occasionally 有家教 and all this thing because prior to that 咱徛到是無這個 problem 嘅咯無這問題so it just continue happening 咯到 one point 我 transfer 到等去 BJ 哦that's it 咯And then, but that time, what we did was we cleansed the house 咯，咱人 cleanse apartment，咱人pagar噶了。pagar 係咩事？你安怎做嘅 pagar？ You fence 啦，you fence。特別你是黏經 fence 嘅啦。唔是講只扎嘅。我 one of my friends 是就黏經 fence，how to pagar condo put fence，big fence。Then like so 做咯，then after because 我這個 friends 是 Muslim 嚟環境嚟 ，you know，你伊講你相信，我講 just do it，you know， 我講 as long as the thing 喺外口，伊被接嚟厝 ，I'm okay。就是安尼。So that was very long ago。哇！你看啦，你估買嚟講，我哋已經聽你個數，所以特幾節就會嚟啊。5,000萬本是真高，你知安款嘅物件，你買欠伊的，所以你買買伊安排一個你買欠伊，對。就是咯 ，because 有一道 OK， got time or not？I tell you one。got time or not？你是講到杯子灣啊，so this one is cheap grade。20 I think about maybe just about 等陣 before 你講時我俾 show 我 food delivery 搞啊我把你講切過好幾隻物件伊都嗱我係 food delivery wow oh my god 我做好多喲你有影咯，即係上切過食嘅，啥就切過食。這真的是頗大啊！這個，哇，嗰個煎雞，你看 ，OK。好命甲要死啊！你。我做黃色上面邊黃色？係咪色？黃色。這啊，這個是內。omelette。OK，所以你講嘅我識食 ，OK。特別我西上邊除咗落一隻嗱，即係個情況講咧，好，我特別幫西啊 ，OK， 你我是別好啲嗬，叫我講幾個數，我講切幾個數，等伊你哋食物件，等伊去幫西。是因為嗬是雞腿啦，是別針雞腿嗰個上。你幫幾粒簽啲嘅邊？幫你做簽嘅。幫簽。OK， 我同你講，即係切過嘅。So 即個是20空背還是空一背還是19年啦，just a few years ago。So 但係我做工，我有一個朋友，伊是有一個 bar 嘅，伊剛剛開一個 bar，喺Kota Damansara 迄個啦。OK，so that time 我能到達到 after 做工吼，若是我有啊，一定我就喺度啉酒啊 ，you know。And all these things with friends like happy hour 呢。So then the first time 我去伊個 bar 我接去我都講，哇，這個是真正無對比 ，you know got something got something inside because whoever 在迄個做生意是達到執笠嘅。做未成嘅，做未成嗰年咯，所以我就講，OK， but 是 friend 落去咯。Then after that 個 one time 我就問我講，你會吧？我講做咩迄陣邊角嘅？但如果有 VIP seat 嘅 sofa 呢？嗬，我講你邊角去了，我講迄個 cage 有寫一個 bird cage 安尼款嘅咯。Actually 迄個 bird cage 咧是伊 one of 伊liquor company champagne 嘅送嘅咯，你就樣啦。我講這是 decorative item 還是蝦米嚟？嗰隻是紅水嘅什麼啦？哦 ，whatever 啦，you know。So then 伊講，
哦 no 即個when I take over 即個物件都一日了 you know it's here already one and 我看到 so nice 我咪咪 touch 伊啦，所以我講okay 我講 okay 啦 you don't touch also good 啦，咧伊就看到我講 sister 都看到係咪？無啦，我無看到物件啦，安尼看咯。So then but that time 真 everything 伊做袂成做袂好 ，then that year 就7月咯。that year 7月吼 ，suddenly 伊講7月14暗啊，14暗就7月14啊，伊講this tonight 吼，咱人我愛做拜拜啦 ，because 我冇看到師傅來甲我講有一個查某鬼，安尼款佇我嘅吧，我講我看到是咯，伊講哈，做咩你甲我是咯，是咯，我特我冇看到伊 ，you know， 安尼款咯。伊講你有甲伊講話無？你有甲伊講話，還是又來甲你講話無？我講我甲伊笑咯，伊甲我笑，我甲伊笑咯，就是安尼款爾。Then after that，伊人就拜咯，伊人就外口吼真拜，伊人 set up all the prayer thing 甲了啊，佇外口啊燒豬啊、蝦米啦，你講你啊，像啊你雞肉啊，你 everything whatever is there， 你個食雞肉，so 吼 then everything is there， 甲了拜 then 吼。That night 是 very hot 嘅 weather， 是 very very warm、very hot 嘅 weather。所以normally 人7月14拜伊時，因為伊人拜伊時是燒金紙嘅。所以因為人燒金紙吼，伊人有 test this thing 嚟講，實講都是人哋燒金紙吼，伊金紙特別愛燒。You have to burn it, you know, means he accept Lu offering, hey, the spirits accept Lu offering. Suppose it fly away, 就是accept. And then I think 4個人伫咧燒咯。No matter what ，no matter what， 伊個金紙是袂燒袂掉 ，cannot burn at all, not even one piece. Even like those that 燒掉嘅吼，燒掉咧會 fly away. And I tell you，成個 fireworks， sometimes 我哋咧飛，I was like。我伫咧坐喺邊角嗰度吼，我坐喺邊角嗰度，我看，我講，我覺得我 until a point 咯，我 just 坐喺我講，然後我就企起來咯，我甲我嘅 friend 講 ，brother， 你安尼款燒吼，你燒咁咩嘢吼，本是無 not burn one。伊講做咩咧？我講你過來，你看你即個桌，你擺伊all the food 嘅酒個了吼，我就講。What do you think is missing from your table？ 伊講無嘛 ，sister 有酒啊！你看我燒豬安尼大隻，嗰啲 all these thing 甲了安尼。我講 this one I tell you what is missing. Champagne. Huh? Take out that champagne, but I 自己 brand 呢，自己 brand 呢。Why? You don't ask me why 啦。你自己 brand 呢吼，你一放咯。But still 伊人燒吼，燒袂掉咯。到個 point 我徛起來，我講 normally 我袂做出物件咯，我徛起來我摕伊金紙，我燒，你人賣燒，你人打包賣動，我燒。So I took the 金紙 the moment I take the 金紙 everything burn. Oh my god! Everything burn. You know actually what happened? Because when 伊人佇咧燒嘅時 that spirit appear to me， 伊鬼佇我隔壁。但伊甲我講，伊佇我講，伊講。一講 Mandarin， 一講 Mandarin 我是啊，我怎麼樣都不會接受男人給我的東西。然後我就講，我就直條講，做咩咧 ？That time I really talking 咯，所以我有一個 friend 講，即係咪咧對家己嘴講話，you know？ 你講我講做咩咧？做咩都咪 accept？ 伊就講伊故事互我聽咯。That actually 咧，伊是互大波海，伊是一個 bugger 啦，伊互大波海 ，you know？And then 伊死去啦 ，you know that kind of thing 啦。我就OK， 伊甲我講，燒 by the time finish 燒了吼，伊就甲我講，謝謝你啊，謝謝你。Then 吼 immediately 吼，伊就講，我愛 repay you for what you do for me. Now I want to， because of tonight， 安尼你燒了，我就 all this thing， and then do help， 我會使走了，安尼講。Then 吼，伊就講甲我講，伊講伊互我死的，伊互我 4D 都這樣，我就看到伊我講，伊講你講你買 ，because that night 是我 the next day 就行買錢的都這樣，伊講你買，即個錢咧
你打丢丢诶，我看到伊我讲，我知影打丢丢，但是我无爱，但是感谢你 ，you know。So then after I told my friend, I said, you know what， 我互我朋友攞迄字，你講啊，我 just 我無甲人講，我無甲人講啦，迄字倒落來，我係邊我 just 互我一個 friend，人哋咁借我隔壁，我講哇，do now you very financial problem 哎呀，聽日去買字啦，你愛幾多啊？你 how much you need？ 我問伊 how much you need？ 伊就講我I need X amount 啦。我看下，我講我好多借你啦，都別使俾借嘅15個，我講。我講你咪別借 more than 15， you buy here， 一第二借係真正可以投標。哇！所以你袂使貪心啦，你是講你袂使貪，你是袂嘟一欠用愛落借，你就袂俾落借，你袂使講貪心。你袂使講貪心 because 條字出面。But for me 咧，actually that time I saw 我真正愛用日本話我無愛 every time 我聽到出嚟I don't correct and then after that because you know all this 有隻 cycle 呢，so until today 啊，我就講我係有即個嘅物件嚟互我字，我是袂買。That's the secret story。哇，好聽！我就John 我人會知咯，就係我人會買條字我人家己知嘅上個我是2箍爾。我個 cheap 啊，我個 cheap 咁，所以伊互我字，唔是伊互我字本無用嘅，我買2箍爾要來做咩？我本時間未了想我唔睇講2箍是賺到濟啦。我一條投標賺過清。是哦，你講了咯，我有釣過，but then 迄個唔是講幾號啦。即個是泰國線迄邊好玩。OK， that is my secret story。感謝你人講差唔多6點鐘啊，你白個去幫曬就你好。有 Sukri 個那板東有啲，板東走啊？哎呀，我想講。板東走啊！แล้ว感謝我本走。我兩就是唔見會節咯，會節過來講過 ，OK， 大家會節。咁兩講即係嗬，佢講唔要講，唔知就夠講好，即係唔是講福建話唔知後講嘅明白哦，變 expressive 哦 ，OK 嘛嗬，嗰隻好，即係講清班。呢就係人講過夠講咯。係啦，呢邊就係人夠講，而 logic 而 sequence 而 structure 嗰啲是真順嘅。伊是 storyteller 嚟，伊是講伊隻招用福建話講定啊，伊其實是我講唔要緊啊，你只大條話是會使，阿莫話是沉講都會使啦。我把隻大鬼節特別端嚟啊，大鬼節我特別 remind 伊啦，講幾個數字。感謝咯，大家嚟收聽我哋即係講幾個故事，我真歡喜咯嘅嚟個正收聽幾個故事咁樣睇大鬼節嗬。頂到上陣時冇幾個故事講咧，問咧就講咪講呢出來一大堆啊。感謝大家阿 John， 我有一個來聽咪。唔係，我就你拜個節，每6點鐘啊，แล้ว我係嘥ไปฉุดแล้วกัน講，แล้ว講個最細，你拜再見，拜拜。嗰度啲 YouTube 嘅人，即邊YouTube 嘅即邊頂一禮拜不過啲到即邊嘅，到即邊看，然後即邊到定看定聽伊看啦，但係正嘅就同啲女有錄音，唔使咁講，OK bye。